हरे कृष्ण। ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुर्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। वन्देऽहं श्रीगुरु श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवम् श्रीराधा कृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश नमावों विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिनिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण। हरे మనము कृष्ण प्रभुजी ప్రణామాలు। భగవద్గీత యథాతథము లెవెల్ 2 ఈ క్లాసుల్లో రెండవ అధ్యాయమైనటువంటి గీతా సారము, దానినే సాంఖ్య యోగము అనేటువంటి అధ్యాయాన్ని మనము చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో మనము భగవద్గీతలో మరి సాక్షాత్తు శ్రీకృష్ణ భగవానుల వారు అర్జునుడికి బోధించినటువంటి, ఎందుకంటే అర్జునుడు ఆయనని గురువుగాను స్వీకరించి ఆయనకు శరణాగతుడైనటువంటి కారణంగా శ్రీకృష్ణ భగవానుల వారు అర్జునుడికి దివ్య జ్ఞానాన్ని బోధించడం మొదలుపెట్టినటువంటిది. ఆ క్రమంలోనే మొదటగా ఆయనకి ఆత్మతత్వాన్ని బోధించినటువంటి విషయాన్ని మనం చూసాం. ఎందుకంటే ఈ దేహానికి ఆత్మకు ఉండేటువంటి భేదాన్ని మొదట ఆయనకి తెలియచేసినటువంటి అంశాన్ని ప్రారంభంలో చూసినటువంటిది. ఎందుకంటే అర్జునుడు మరి ఈ తాత్కాలికమైనటువంటి దేహదారులు మరి నశించిపోతూ ఉన్నారు అనేటువంటి దాంతో తన యొక్క పితామహులైన గురువులు, బంధువులు వారందరూ కూడా మరి యుద్ధ రంగంలో నశించిపోతున్నారు, అటువంటి వాళ్ళని చంపితే పాపం అవుతుంది అనేటువంటి భావనతో ఉన్నటువంటి అతడికి మరి ఆత్మ అంటే ప్రతి జీవుడు కూడా శాశ్వతమైనటువంటి వాడే అనేటువంటి ఈ భౌతిక దేహానికి, తాత్కాలికమైనటువంటి నశించిపోయేటువంటి భౌతిక దేహానికి, నిత్యమైనటువంటి ఆత్మకి ఉన్నటువంటి భేదాన్ని తెలియచేస్తూ ఉపదేశాలు జరిగినటువంటి ఆ తదుపరి మరి అలాగే ఇంకా పునర్జన్మ విధానాన్ని కూడా చెప్తారు. పుట్టిన వానికి మరణం తప్పదు, మరణించిన వాడు అంటే ఈ దేహపరంగా భావించినటువంటి వాడు మళ్ళీ జన్మిస్తాడు అని ఇక నిస్వార్థమైనటువంటి భగవత్ సేవ చేయవలసినటువంటి విషయాలు అంటే ముఖ్యంగా ఆత్మతత్వాన్ని వివరించిన తర్వాత స్వధర్మాలను గురించి ఆయన వివరించినటువంటి
ఆ అంశాన్ని మనము చూసినటువంటిది. తదుపరి ఆయన చెప్తారు, ఇంతవరకు ఈ జ్ఞానాన్ని నేను సాంఖ్యమును అనుసరించి నీకు వివరించాను అర్జున. ఇప్పుడు ఇదే జ్ఞానాన్ని ఫలాపేక్ష లేనటువంటి కర్మ రూపంలో వివరిస్తాను. మరి అటువంటి జ్ఞానమును అనుసరించి నీవు ప్రవర్తించినట్లయితే కర్మబంధనాలన్నిటి నుండి కూడా విడిపడిపోతావు నీవు అంటూ కృష్ణ భగవానుల వారు అర్జునుడికి బోధిస్తూ ఉన్నటువంటి బోధనలను మనము చూస్తూ ఉన్నటువంటిది. చెప్తూ ఇంకా ఆయన చెప్తాడు, ఈ ప్రయత్నమునందు నష్టం గాని హాని గాని లేదు. ఈ మార్గమున స్వల్పమైనటువంటి పురోగతి అయినా కూడా మహత్తరమైనటువంటి భయము నుండి మనిషిని రక్షిస్తుంది అంటూ ఆయన చెప్తారు. అంటే కృష్ణ భక్తి రసభావన యందు కర్మ నొనరించటం అనేది మహోన్నతమైనటువంటి కార్యము, దివ్యమైనటువంటి కార్యముగా ఆయన చెప్పినటువంటిది. అటువంటి ఆ కార్యం నందు కొద్దిగా చేసినా కానీ ఎటువంటి ఆటంకాలు ఉండవని, అటువంటి ఆ అయినప్పటికీ కూడా అది ఎటువంటి అది శాశ్వతమైనటువంటి ప్రభావాన్ని కలగజేస్తుంది అనేటువంటి విషయాన్ని మరి ఆయన తెలియచేసినటువంటిది. సో చేసి ఇంకా మరి ఆ బుద్ధి యోగ విధానంలో స్థితులై ఉన్నటువంటి వారి యొక్క పరిస్థితి ఏ విధంగా ఉంటుందో ఇక మనకి వివరిస్తూ ఉన్నటువంటి అంశాలను మనము ఇంకా ఈరోజు చూసేటువంటి శ్లోకాలలో చూడవచ్చు. హరే కృష్ణ. సో ఒక్క నిమిషం. హరే కృష్ణ. స్క్రీన్ కనిపిస్తుంది కదా మాతాజీ? కనిపిస్తుంది ప్రభుజీ. ఓకే సరే. హరే కృష్ణ. సో కృష్ణ భగవానుల వారు ఇంకా వివరిస్తూ చెప్తూ ఉన్నటువంటిది, ఎందుకంటే ఆయన చెప్పినట్లుగా ఈ ప్రయత్నమునందు ఏదైతే బుద్ధి యోగమో అంటే ఫలాపేక్ష రహితమైనటువంటి కర్మలను ఆచరిస్తూ అంటే కృష్ణ చైతన్యంలో నిమగ్నమై ఉన్నటువంటి వారికి నష్టం కానీ తక్కువ అవడం కానీ లేదు. ఆ మార్గంలో ఏమాత్రం స్వల్పమైనటువంటి పురోభివృద్ధి చెందినా అది మరి మహత్తరమైనటువంటి భయం నుండి జీవుడిని కాపాడుతుంది. ఎందుకంటే భయం, మరణం, ఈ జనన మరణ చక్రాలలో ఉండేటువంటి మరణం అనేటువంటి భయంతో ఉండేటువంటి వాడు, అటువంటి ఆ భయాన్ని నుండి కూడా మనిషిని కాపాడుతుంది అనేటువంటిది. ఎందుకంటే తన స్వధర్మాలను నిర్వర్తిస్తూ మరి అంటే అలా జనన మరణ చక్రాలలో తిరిగే బదులుగా భగవంతుణ్ణి ఆశ్రయించినటువంటి వాడు కృష్ణ భక్తి భావన లో మరి మనిషి కర్మలను ఆచరించినట్లయితే దేహం నశించిన తర్వాత కూడా తిరిగి కృష్ణ భక్తి భావనకే తీసుకుపోతుంది అనేటువంటిది మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో ఇక ఈ క్రమంలో మరికొంత వివరణ ఆయన చెప్తూ ఉన్నారు ఇక్కడ. వ్యవసాయాత్మికా బుద్ధిర్ ఏకేహ కురునందన బహుశాకాహ్యనంతాచ బుద్ధయో వ్యవసాయినాం. సో ఇక్కడ వ్యవసాయాత్మిక బుద్ధినా అంటూ చెప్తూ ఉన్నటువంటి అంటే ఆ మార్గంలో ఏ మార్గం ఇక్కడ కృష్ణ భక్తి భావనలో నిమగ్నమై ఉండేటువంటి మార్గం అంటే బుద్ధి యోగాన్ని అనుసరించి ఫలాపేక్ష రహితమైనటువంటి కర్మలను ఆచరిస్తూ ఉన్నటువంటి విధానంలో ఇక్కడ చెప్తున్నారు వ్యవసాయాత్మిక బుద్ధి. సో కాబట్టి ఇక్కడ వ్యవసాయాత్మిక అంటే కృష్ణ భక్తి రసభావనలో స్థిరమైనటువంటి వారు, అంటే కృష్ణ భక్తి భావనలో
స్థిరంగా ఉన్నటువంటి వారు అని అర్థం. వ్యవసాయాత్మిక. బుద్ధి అంటే బుద్ధి. అలాగే ఆ ఏకేహ ఏక అంటే కేవలం ఒకటే అన్నట్టు ఇక్కడ. సో మరి ఇహ అంటే ఈ ప్రపంచంలో, కురునందన అంటే ఆయనని అర్జున్ని కురు వంశస్థుడు కనుక కురునందుడుగా చెప్పేసి ఆ అంటే కృష్ణ చైతన్యంలో నిమగ్నమై ఉన్నటువంటి వారు మరి ఒకే లక్ష్యంతో కలిగి ఉంటారు అనేటువంటి చెప్తున్నారు. అంటే కృష్ణ చైతన్య మార్గంలో ఉన్నటువంటి వారు స్థిరమైనటువంటి ఉద్దేశంతో అంటే ఒకే లక్ష్యమును కలిగి ఉంటారు. ఓ కురునందన ఇక్కడ చెప్తున్నారు. బహుశాఖ హ్యనంతాచ్చ బుద్ధయో అవ్యవసాయినాం. వ్యవసాయిన అంటే ఇక్కడ కృష్ణ భక్తి భావనలో ఉండడం. అవ్యవసాయినాం అంటే కృష్ణ భక్తి భావనలో లేనటువంటి వాడు. ఆ కృష్ణ భక్తి భావనలో లేనటువంటి వాడి యొక్క స్థితి అనేక విధాలుగా బహుశాఖ అనేక శాఖలుగా అతని యొక్క నిర్ణయము ఉంటుంది, అసంఖ్యాకాలుగా ఉంటుంది అని చెప్తున్నారు. అందుకే ఓ కురునందన స్థిర ప్రయోజనం లేని వారి బుద్ధి అంటే కృష్ణ చైతన్యంలో నిమగ్నము కానటువంటి వారి యొక్క బుద్ధి అనేక విధాలుగా ఉంటుంది అని చెప్తున్నారు. సో ఇక్కడ వ్యవసాయాత్మిక బుద్ధి అంటే ఒక దృఢమైనటువంటి నిశ్చయంతో కృష్ణ భక్తి భావనలో నిమగ్నమై ఉండేటువంటి ఆ కృష్ణ భక్తి భావన ద్వారా మనిషి మహోన్నతమైనటువంటి అత్యున్నతమైనటువంటి పూర్ణత్వ స్థాయికి చేరగలడనే ఒక దృఢమైనటువంటి విశ్వాసాన్ని కలిగి ఉండడమే వ్యవసాయాత్మిక బుద్ధి అని పిలువబడుతుంది. అదే కృష్ణ చైతన్యము అని చెబుతారు. మరి అటువంటి కృష్ణ చైతన్యంలో మరి నిమగ్నమైనటువంటి వాళ్ళు మరి ఇక్కడ మనకి ఆ చైతన్య చరితామృతంలో చెప్పబడినటువంటి అంశాన్ని ఇక్కడ చెప్తున్నారు. ఉదాత్తమైనటువంటి దాని యందు మృక్కువోని నమ్మకము అనేటువంటి విశ్వాసము అని అంటారు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. అంటే ఉదాత్తమైనటువంటి ఏదైనా ఒక విషయంలో ఒక నమ్మకము, విశ్వాసము, నమ్మకం ఉండడమే విశ్వాసం అని చెప్తూ ఉంటుంటారు. మరి ఇక్కడ మనిషి కృష్ణ భక్తి భావనతో కూడినటువంటి కర్మలలో నెలకొన్నప్పుడు మనకి ఉండేటువంటి వంశ ఆచారాలు లేదా మానవాళి దేశానికి చెందినటువంటి భౌతిక బాధ్యతలు, భౌతిక జగత్తులో ఉన్నటువంటి సంబంధాలు పనిచేయవలసినటువంటి అవసరం లేదు అని చెప్తూ ఉంటుంటారు. సో కనుక భక్తి భావనలో ఉన్నటువంటి వాడు ఇవన్నీ కూడా అంటే వాటన్నిటినీ అధిగమించిన వాడు అవుతాడు అని చెప్తూ ఉంటుంటారు. సో కానీ మనకి ముందు ముందు వస్తూ ఉంటుంది. అటువంటి మరి కృష్ణ భక్తి భావన యందు స్థిరమైనటువంటి ప్రయోజనము అనేటువంటిది జ్ఞానంపై ఆధారపడి ఉంటుంది. అటువంటి వాడు అనేక జన్మల తదుపరి వాసుదేవ సర్వమితి అని తెలుసుకుంటాడు అని చెప్తారు. కానీ స మహాత్మా సుదుర్లభ అంటూ చెప్తారు శ్రీకృష్ణ భగవాన్. అంటే అటువంటి వాడు చాలా తక్కువగా ఉంటారు. అటువంటి మహానుభావులు అంటే వాసుదేవ సర్వమితి అని తెలుసుకునేటువంటి వాళ్ళు చాలా అరుదుగా ఉంటారు అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. ఎందుకంటే శ్రీకృష్ణుడే సమస్త కారణాలకు మూలము అని పరిపూర్ణంగా తెలుసుకున్నటువంటి వాడు మనకి అలాగే భగవద్గీతలో చెప్తారు కదా, మనుష్యానాం సహస్రేషు అంటూ చెప్పబడుతూ ఉంటుంది. 7వ అధ్యాయంలో చెప్తారు. మనుషుల్లో అనేక లక్షలాది మందిగా అనేక వందల వేలుగా ఉన్నటువంటి వాళ్ళలో ఏ ఒక్కడో భగవత్ తత్వాన్ని గురించి తెలుసుకోవడానికి, అంటే ఆత్మ అంటే ఏమిటి, దేహం అంటే ఏమిటి, పరమాత్మ అంటే ఏమిటి, ఆత్మకు పరమాత్మకు మధ్య ఉన్న సంబంధం ఏమిటి, దేహానికి ఆత్మకు ఉండే సంబంధం ఏమిటి అనేటువంటి విషయాలను గురించి తెలుసుకోవడానికి ప్రయత్నం చేసేవాడు ఏ ఒక్కడో ఉంటారు అని చెప్తారు. అలా తెలుసుకున్నటువంటి వాళ్ళలో కూడా మరి వాసుదేవ సర్వమితి అని తెలుసుకునేవాడు చాలా అరుదుగా ఉంటారు. అందుకే వాసుదేవ
సర్వమితి స మహాత్మా సుదుర్లభ అంటూ చెప్పబడినటువంటి అటువంటి మహాత్ములు చాలా అరుదుగా ఉంటారు అని చెప్తూ ఉంటారు. సో కనుకనే మరి ఆ శ్రీకృష్ణుడే, ఎందుకంటే మనకి బ్రహ్మ సంహితలో చెప్పినట్లుగా ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అంటూ చెప్పబడినట్లుగా మరి శ్రీకృష్ణుడే సమస్త కారణాలకు మూలము అని సంపూర్ణంగా తెలుసుకోవడం అనేటువంటిది చాలా అరుదుగా ఉంటుంది అని చెప్తూ ఉంటుంటారు. ఎందుకంటే మనకి ఒక వృక్షం ఉన్నట్లయితే ఆ వృక్షంలో ఆ శాఖల నుండి అనేక పండ్లు వస్తున్నాయి. లేదా మన ఈ దేహమే ఉందనుకోండి, ఈ దేహం నోరు మాట్లాడుతుంది, నోరు బాగా పనిచేస్తుంది, లేదా కళ్ళు చూస్తున్నాయి, చెవులు వింటూ ఉన్నాయి, చేతులు అన్ని పనులు చేయడానికి ఉపయోగపడుతున్నాయి అని చెప్పేసి శక్తి ఇవ్వడానికి ఏం చేస్తాము? చేతులకు విడిగా ఇవ్వము, నోటికి విడిగాను లేదా చెవులకు విడిగాను ఇవ్వము. అలాగే ఒక మొక్క పెరగాలి అంటే దాని ఆకులకు కొమ్మలకు విడివిడిగా నీళ్లు పోయాల్సిన అవసరం లేదు. ఆ మూలం అయినటువంటి వేర్లకు అందే విధంగా నీళ్లు పోస్తే అన్నీ కూడా చేస్తూ ఉంటాయి. అలాగే కృష్ణ భక్తి భావనలో నిమగ్నమై ఉన్నట్లయితే అన్ని రకాలైనటువంటి క్రియలను సో నిర్వర్తించినట్లే అవుతుంటుంది అని చెప్తారు. దానికోసం మనిషి ఒక ప్రామాణికమైనటువంటి ప్రతినిధి, ఆ భగవంతుని యొక్క ప్రతినిధి అయినటువంటి ఆధ్యాత్మిక ఆచార్యుని, గురుదేవుని యొక్క మార్గనిర్దేశకంలో మనము పనిచేయాలి అని చెప్పబడుతూ ఉన్నటువంటి అంశాన్ని చూస్తాం. సో అదే క్రమంలో ఇక్కడ మనకి ఇంకా వివిధ రకాలైనటువంటి అజ్ఞానంలో ఉండి జరిపేటువంటి విషయాలను కూడా ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు. సో ఇక్కడ మరికొన్ని అంశాలను శ్రీకృష్ణ భగవానుల వారు అర్జునుడితో చెప్తూ ఉన్నటువంటి విషయాలను ఇక్కడ చూస్తాం. యామిమాం పుష్పితాం వాంఛం ప్రవదంత్య విపచ్చితః వేదవాదరతా పార్థ నాన్యదస్తితి వాదినః కామాత్మన స్వర్గపరా జన్మ కర్మ ఫలప్రదాం క్రియా విశేష బహుళాం భోగైశ్వర్యగతిం ప్రతి. సో ఇక్కడ ఇక సాధారణంగా ఉండేటువంటి సాధారణ జనులు, మందమతులైనటువంటి బద్ధజీవులైనటువంటి ఆ విషయాలను ఇక్కడ ప్రస్తావిస్తూ ఉన్నటువంటిది. స్వర్గలోక ప్రాప్తి, ఉత్తమ జన్మము, అధికారము వంటి వాటిని పొందడానికై వివిధములైనటువంటి కర్మలను ఉపదేశించు ఆ వేదములందరి మధురమైనటువంటి వాక్కుల ఎడ అల్పజ్ఞులు అనురక్తులవుతారు. అంటే ఇక్కడ చెప్తున్నటువంటి జ్ఞానం తక్కువ, అల్పజ్ఞానం ఉన్నటువంటి వారే, అంటే సరైనటువంటి జ్ఞానం లేనటువంటి వారు, ఆ అజ్ఞానంలో ఉన్నటువంటి వారు వారి యొక్క అజ్ఞానం కారణంగా ఆ వేద వాజ్మయంలో ఉన్నటువంటి ఆ కర్మకాండ భాగాలలోని సకర్మల ఎడ, అంటే ఈ కర్మ చేస్తే మనకి, ఎందుకంటే ఈ భౌతిక జగత్తులో మన చుట్టూ ఉన్న వాళ్ళందరూ కూడా ఆ విధమైనటువంటి విషయాలని మనకు బోధిస్తూ ఉంటూ ఉంటారు, సాధారణంగా చూస్తూ ఉంటుంటాం. ఎందుకంటే నువ్వు ఈ పూజ చేస్తే లేదా ఇది చేస్తే, ఈ విధమైనటువంటి క్రియలు చేస్తే నీకు ఈ ఫలితం వస్తుంది అని చెప్పేటువంటి వాళ్ళు ఎక్కువగా ఉండడం వల్ల అది కూడా వేదాలలో చెప్పబడినటువంటి, అందుకే ఆ వేదాలలో ఉన్నటువంటి మధురమైనటువంటి వాక్కుల ఎడ, అంటే ఇది చేస్తే ఇదిలో వస్తుంది, అంటే ఈ యజ్ఞం చేస్తే ఉన్నత లోకానికి, స్వర్గలోకానికి వెళ్ళవచ్చు, లేదా ఈ దాన ధర్మాలు చేస్తే ఉన్నతమైన జన్మ వస్తుంది, లేదా బ్రాహ్మణ కుటుంబంలో లేదా ధనవంతులు ఐశ్వర్యవంతుల కుటుంబాలలో పుట్టవచ్చు, లేదా ఈ యజ్ఞం చేస్తే అధికారం వస్తుంది అని ఈ నానా రకాలైనటువంటి సకామ కర్మలు ఉపదేశించేటువంటి వేదాల యొక్క అలంకృత వాక్కుల చేత అతిగా అనురక్తులయ్యేటువంటి వారు, ఇక వారు ఆ ఇంద్రియ భోగాన్ని, భోగ అనుభవమును
మరియు సంపన్న జీవితంను కోరుకున్నటువంటి వారు అటువంటి వారు అవుతారు. అటువంటి వాళ్ళకి ఇక ఆ విషయాలు తప్ప, అంటే స్వర్గలోకానికి వెళ్ళాలి, లేదా ఇప్పుడు మనకి మానవ జన్మ లభించింది కనుక ఇది అనుభవించడానికే, ఈ ఇంద్రియాలను భోగించుకోవడానికే ఉన్నది అనేటువంటి భావనలో ఉండేటువంటి వాళ్ళని ఇక్కడ మనకి అల్పజ్ఞులుగా చెప్తూ ఉన్నారు. అంటే అల్పజ్ఞులు అంటే అజ్ఞానంలో ఉన్నటువంటి వాళ్ళుగా చెప్తూ ఉన్నారు. సో ఆ అల్పజ్ఞులు ఈ లౌకికమైనటువంటి ఆ భౌతికంగా లభించేటువంటి స్వర్గలోకాలను అనుభవించాలి అనేటువంటిది, లేకపోతే అధికారాన్ని అనుభవించాలి, రాజ్యకాంక్ష, ఇలా ఆ మధురమైనటువంటి వాక్కులకు ఆసక్తులై ఆ వేదాలలోని కర్మకాండల విభాగంలో మరి వాటికి ఆసక్తులై, లేదా ఈ యజ్ఞం చేస్తే అందమైన భార్య వస్తుంటుంది, లేదా ఈ విధమైనటువంటి వివిధ రకాలైనటువంటి విషయాలు మనకి వాస్తవానికి అవి కూడా జరుగుతాయి, జరగవని కాదు. కానీ మన యొక్క ఇది ఈ భౌతిక జగత్తులో ఉన్నటువంటి ఇంద్రియపూర్వమైనటువంటి సుఖాలు కాదు. నిజమైనటువంటి ఆనందము ఆ భగవంతుని యొక్క ధామంలో ఈ జనన మరణాలకు అతీతంగా ఉండి ఆ భగవద్ధామాన్ని చేరిన తరువాత అక్కడ ఉండేటువంటి జ్ఞానమే సరి అయినటువంటి జ్ఞానంగా మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో కనుక ఇంకా ఆయన మనకి అంటే అర్జునుడి ద్వారా తెలియచేయబడుతున్నటువంటి అంశము మరొక మనకి భగవద్గీతలో ఉన్నటువంటి ఆ అంశాన్ని మనము ఇక్కడ చూసినట్లయితే, ఇక్కడ ఇది కూడా రీసెట్ చేయాల్సినటువంటి శ్లోకాల్లో వన్ ఆఫ్ ది ఇంపార్టెంట్ శ్లోక ఇక్కడ చెప్తున్నారు. భోగైశ్వర్య ప్రసక్తానాం తయాపహృత చేతసాం వ్యవసాయాత్మికా బుద్ధి సమాదౌ న విదీయతే. సో ఇక్కడ భోగైశ్వర్య అంటే భౌతికమైనటువంటి భోగ భావనలను, భోగానికి అంటే భౌతికమైనటువంటి సంపదల యందు ప్రసక్త భోగ ఐశ్వర్యాలు అంటే ఆ భౌతికమైనటువంటి సంపదలకు ప్రసక్తానాం ఆసక్తులైనటువంటి వారు. భోగైశ్వర్య ప్రసక్తానాం భౌతిక భోగ అనుభవముల యందు లేదా భౌతికమైనటువంటి సంపదల యందు ఆసక్తులు ఉన్నటువంటి వారు, ఆసక్తులైనటువంటి వారు అంటే ఇంద్రియ భోగానికి, భౌతిక సంపత్తికి అమితంగా అనురక్తులైనటువంటి వారు. తయాపహృత సేతసాం మరి అలా వాని చేతనే మోహగ్రస్తులైనటువంటి ఆ మనసు కలిగినటువంటి వారికి ఒక ఇక్కడ వ్యవసాయాత్మిక బుద్ధి మరి ఇక్కడ చెప్తున్నారు. అలాగే సమాధౌ న విధీయతే అంటే అటువంటి వాళ్ళకి, అంటే ఎవరైతే అమితంగా భౌతిక భోగాలకు, భౌతికమైనటువంటి సంపదలకు ఆసక్తులవుతారో అలాంటి మోహితులయ్యేటువంటి వారికి వ్యవసాయాత్మిక అంటే నిశ్చయంతో కూడినటువంటి భగవంతుని భక్తియుత సేవ. బుద్ధి అంటే ఇక్కడ వ్యవసాయాత్మిక బుద్ధి, ఇంతకుముందు చెప్పినట్లుగా భగవంతుని పైన ఒక దృఢమైనటువంటి విశ్వాసం ఉన్నటువంటి కృష్ణ భక్తి భావన యుతమైనటువంటి దాని యందు నియమితమైనటువంటి మనసు వాళ్ళకి కలగదు అంటూ చెప్తూ ఉన్నారు. అంటే ఇక్కడ భౌతిక భోగ అనుభవము మరియు లౌకికమైనటువంటి సంపదలకు ఆకర్షితులై వాని చేత మోహపరవశులైనటువంటి వారి యొక్క మనసునందు భగవానునికి, ఆ భగవానుని ఎడ భక్తియుత సేవను గుర్చినటువంటి ఒక స్థిరమైనటువంటి నిశ్చయము
కలగదు. అంటే ఆ వ్యవసాయాత్మకమైనటువంటి బుద్ధి వాళ్ళలో ఉండదు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ మనకి. సో ఇది కూడా ముఖ్య అంటే రీసెర్చ్ చేసుకున్నటువంటి శ్లోకాలలో ఒకటి నోట్ చేసుకోవచ్చు. త్రైగుణ్య విషయా వేద నిస్త్రైగుణ్యో భవార్జున నిర్ద్వంద్వో నిత్య సత్వస్థో నిర్యోగ క్షేమ ఆత్మవాన్. ఇక్కడ ఇంకా చెప్తున్నారు శ్రీకృష్ణ భగవానుల వారు అర్జునుడితో, త్రైగుణ్యా విషయా వేదా నిస్త్రైగుణ్యో భవార్జున నిర్ద్వంద్వో నిత్య సత్వస్థో నిర్యోగ క్షేమ ఆత్మవాన్. ఇక్కడ త్రైగుణ్య అంటే ప్రకృతి త్రిగుణములకు సంబంధించిన విషయా, త్రైగుణ్య విషయా అంటే ఆ ప్రకృతి త్రిగుణాలకు సంబంధించినటువంటి విషయములను. ఏంటి మరి ప్రకృతి త్రిగుణాలకు సంబంధించిన అంటే సత్వ రజో తమో గుణాలు అనేటువంటి త్రిగుణాలకు సంబంధించి. నిస్త్రైగుణ్యో భవార్జున. సో కనుక ఆ మూడు గుణాలకు అతీతుడవు భవ అర్జున. భవ అంటే అగుము, అర్జున ఓ అర్జున అంటూ చెప్తున్నారు. నిర్ద్వంద్వ అంటే ద్వంద్వత్వములు లేకుండా, అంటే సుఖ దుఃఖాలు, లాభ నష్టాలు, మానవమానాలు అనేటువంటి ఆ ద్వంద్వత్వాలు లేకుండా నిత్య సత్వస్థ శుద్ధ ఆధ్యాత్మిక స్థితి, సత్వస్థితి. ఎందుకంటే మనకున్నటువంటి ఈ మూడు గుణాలలో సత్వ రజో తమో గుణాలలో సత్వగుణము శుద్ధమైనటువంటి ఆధ్యాత్మిక స్థితిని చేరుకోవడానికి ఉపయోగపడేటువంటి, అందుకే నిత్య సత్వస్థ అంటూ చెప్తున్నారు. శుద్ధమైన ఆధ్యాత్మిక స్థితిని అంటే సాత్వికమైనటువంటి స్థితిని. నిర్యోగ క్షేమ. సో యోగ మరియు ఆ క్షేమముల ఆలోచన నుండి విడివడి ఆత్మవాన్ ఆత్మయందు స్థిరుడవు అగు అంటూ చెప్తున్నారు. అంటే ఇక్కడ ముఖ్యంగా చెప్పబడుతున్నటువంటి విషయం ఏంటంటే వేదములు ముఖ్యంగా ప్రకృతి యొక్క త్రిగుణాలకు సంబంధించిన అంటే రజో తమో గుణాలకు సంబంధించినటువంటి విషయాలను గురించి చర్చించును. కాబట్టి ఓ అర్జున, నీవు ఈ త్రిగుణములకు అతీతుడవై మరి ఆ ద్వంద్వముల నుండి మరియు యోగ క్షేమములు అనేటువంటి చింతల నుండి విడివడిన వాడివై ఆత్మయందు స్థిరుడవు అగుము అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే మనకి ఈ భౌతిక కార్యకలాపాలన్నీ కూడా, సమస్తమైనటువంటి భౌతికమైనటువంటి కార్యకలాపాలన్నీ కూడా ప్రకృతి ఆ త్రిగుణాలలో చర్య మరియు ప్రతిచర్యలతో కూడి ఉన్నాయి అని చెప్తుంటారు. సాధారణంగా మనం చేసేటువంటి ఏ చర్యకైనా ప్రతిచర్య ఉంటుంది. అందుకే మంచి చేస్తే పుణ్యం వస్తుంది, చెడు చేస్తే పాపం వస్తుంది అంటూ చెప్తారు. బట్ ఏదైనా ఒకటి వస్తుంది ఖచ్చితంగా. మనం చేసేటువంటి ఈ భౌతిక జగత్తులో చేసేటువంటి దానికి అంటే ముఖ్యంగా ఆ వేదాలలో చెప్పబడుతున్నటువంటి ఆ మృదు మధురమైనటువంటి వాక్కులను అనుసరించి చేసేటువంటి ఆ కామ్య కర్మలు ఏవైతే ఉన్నాయో వాటికి ఖచ్చితంగా ఫలితాలు ఉంటాయని చెప్తున్నారు. సో అవి సాధారణంగా సకామ ఫలాలకే ఉద్దేశించబడ్డాయి అని చెప్పబడుతూ ఉన్నటువంటి, మరి అలాంటి సకామ కర్మలు ఏవైతే ఉన్నాయో అవి
ఈ భౌతిక జగత్తులో బంధాన్ని కలగజేసేటువంటి, బంధించి వేస్తాయి. ఎందుకంటే కుటుంబ వ్యవస్థ ఉండి మనం గృహస్థులుగా ఉన్నప్పుడు మన ఈ దేహపరమైనటువంటి ఉద్భవించినప్పుడు, అంటే సంతానం కలిగినప్పుడు, వాళ్ళ సంతానానికి సంతానం కలిగినప్పుడు ఎంతో మురిచిపోయి ఆనందంతో బంధాన్ని పెనవేసుకుంటూ పోతున్నాం ఈ గుణాలలో, ఈ బంధనాలలో. అంటే గుణ అంటే ఇక్కడ తాడు అని చెప్తూ ఉంటుంటారు. మనం ఎంత ఎక్కువగా ఈ గుణాలలో, సత్వ రజో తమో గుణాలలో మనం మిళితమవుతూ ఉంటామో అంత ఎక్కువగా ఆ తాళ్ళ చేత కట్టబడుతూ ఉంటుంటాం. అలా కట్టబడ్డవాడు బయటికి రావడం అంటే కష్టం. ఎక్కువ ఎన్ని బంధనాలు ఎక్కువగా ఉంటే అంత కష్టం అవుతుంది వాటి నుంచి బయటికి రావడం. సో కాబట్టి ఈ గుణాలకు అతీతుడు కమ్మని చెప్పినటువంటిది ఇంతకు ముందు. సో కాబట్టి ఈ త్రిగుణాలకు అతీతుడవై, సత్వరజో తమో గుణాలనేటువంటి ఈ గుణాలకు అతీతుడవై మరి సకల ద్వంద్వత్వాల నుండి వదిలివేసి లాభ నష్టాలను గురించి ఆలోచించకండి. ఎందుకంటే యుద్ధం చేస్తే లాభం వస్తుందా నష్టం వస్తుందా అనేటువంటి భావనలో కూడా అర్జునుడు మాట్లాడాడు కనుక ఆ లాభ నష్టాల గురించి, మానవాలు అనేటువంటి ద్వంద్వాల గురించి, సుఖదుఖాలు అనేటువంటి ద్వంద్వాలను గురించి నువ్వు ఆలోచించవలసిన అవసరం లేదు. ఆత్మలో నిరంతరము నిమగ్నమై ఆ భక్తి భావనలో నెలకొనమని చెప్తూ ఉన్నటువంటిది. సో కనుక ఈ భౌతిక దేహము ఉన్నంత వరకు, ఇది తాత్కాలికమైనటువంటి దేహం అయినప్పటికీ కూడా, ఈ దేహం ఉన్నంత వరకు కూడా భౌతిక గుణాలతో కూడినటువంటి చర్యలు, ప్రతిచర్యలు మనకు తప్పవు అని చెప్తూ ఉంటుంటారు. కనుక మరి ఈ సుఖ దుఃఖాలు, లాభ నష్టాలు, శీతోష్ణాలు వంటి ద్వంద్వాలను మనకి ఇంతకు ముందు కూడా చెప్పారు. మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖదాయ్ అంటూ చెప్పినటువంటిది చూస్తాము. సో కాబట్టి మరి ఆ ద్వంద్వాలన్నింటినీ కూడా, లాభ నష్టాలను వాటన్నిటిని ఓర్చుకొని వాటి నుండి విముక్తులు కావాలి. దానికి మరి ఆ సకల చింతల నుండి విముక్తుడవై ఆత్మలో నెలకొనుము అంటున్నారు. అంటే శ్రీకృష్ణుని సంకల్పం పైనే ఆయన్ని మనసులో ధ్యానం చేస్తూ నిమగ్నమై ఉండమని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం చూస్తున్నాం. సో ఇంకా మరి ఆయన మనకి తెలియచేసేటువంటి అంశాలలో మరొక ముఖ్యమైనటువంటి శ్లోకం కూడా మనం చూడబోతూ ఉన్నటువంటిది ఇక్కడ చెప్తూ ఉంటుంటారు. హరే కృష్ణ. ఓకే, స్క్రీన్ వస్తుంది. సో ఇది కూడా మనకి అంటే గుర్తు చేయాల్సినటువంటి, రీసెర్చ్ చేయాల్సినటువంటి శ్లోకాల్లో ఒకటిగా శ్రీల ప్రభుపాదులు వారు చెప్తారు. యావానర్ధబుదపాని సర్వత సంప్లుతోదకే తావాన్ సర్వేషు వేదేషు బ్రాహ్మణస్య విజానతః. సో యావాన్ అర్థ, ఎంతటి ప్రయోజనము, ఉదపానే అంటే ఒక నూతి యందు, యావాన్ అర్థ అంటే అంటే ఇక్కడ ఉదపానే ఒక నీళ్ళ యొక్క బావితో ఏదైతే ప్రయోజనాలను మనం పొందుతామో, సర్వత సంప్లుతోదకే, ఇక్కడ సర్వత అంటే అన్ని రకాలైనటువంటివి, అంటే వివిధ రకాలైనటువంటి ఆ నూతుల యందు లభించేటువంటి అన్ని విధాలైనటువంటి ఇవి సంప్లుతోదకే, ఒక పెద్ద జలాశయం. ఇక్కడ సంప్లుతోదకే అంటే ఒక పెద్ద జలాశయం. తావాన్ సర్వేషు వేదేషు బ్రాహ్మణస్య విజానతః. సో వేదేషు, సర్వేషు అంటే సర్వేషు వేదేషు, అన్ని వేదముల యందు మరి బ్రాహ్మణస్య, బ్రహ్మజ్ఞానాన్ని పొందినటువంటి వాడికి విజానతః పరిపూర్ణ జ్ఞానము కలిగిస్తుంది అంటూ చెప్తున్నారు. అంటే ఇక్కడ ఒక అంశాన్ని ఇక్కడ చెప్తున్నారు. ఎందుకంటే మనకి పూర్వకాలంలో ఉండేవి, మంచినీళ్ళ బావి వేరే ఉండేది, అవసరాల కోసం వాడుకునేటువంటి బావులు వేరే ఉండేవి, అలాగే కొన్ని వ్యవసాయం చేయడానికి కొన్ని బావులు ఉండేవి. సో అలా
ఉండేది. కానీ ఒక పెద్ద జలాశయం, ఒక సరస్సు ఉందనుకోండి, అదే సరస్సులో ఉండేటువంటి నీటిని మంచినీటికి వాడుకోవచ్చు, అవసరాలకు వాడుకోవచ్చు, వ్యవసాయానికి కూడా వాడుకోవచ్చు. సో అందుకే ఇక్కడ చెప్తున్నారు, ఒక చిన్న నూతితో వనకూడేటువంటి ప్రయోజనాలన్నీ కూడా శీఘ్రమే ఒక పెద్ద జలాశయం నందలి జలం చేత లభించినట్లుగా సిద్ధించినటువంటి రీతి వేదముల సమస్త ప్రయోజనములు వాని అంతరార్థాన్ని గ్రహించినటువంటి వానికి సిద్ధిస్తాయి. అంటే బ్రహ్మజ్ఞానాన్ని పొంది, వేదాల యొక్క అంతరార్థాన్ని తెలుసుకోవడం అంటే బ్రహ్మజ్ఞానాన్ని పొందడం. అటువంటి వాళ్ళనే బ్రాహ్మణులు అని చెప్పుకుంటారు. అటువంటి ఆ బ్రహ్మజ్ఞానము తెలిసినటువంటి వాడికి ఆ వేదాల యొక్క సమస్త ప్రయోజనము, ఎందుకంటే ఆ వేదాల యందు ఉన్నటువంటి కర్మకాండాలలో ఒక భాగం అవి కొన్ని మరుదురంగా ఉండి కొన్ని రకాలైనటువంటి కామ్యకర్మలకు సంబంధించినవి చెప్పబడినటువంటివి. ఇది ఆ యజ్ఞాలు అవి ఉండేటువంటివి. అవన్నీ కూడా ఆత్మ అనుభూతి కొరకే నిర్దేశించబడినటువంటివి. సో కనుకనే మరి అందుకే చెప్తారు, వేద అధ్యాయం మనకు 15వ అధ్యాయంలో మీరు చూసి ఉంటారు. అక్కడ చెప్పబడినటువంటి అంశం భగవంతుడు చెప్తాడు, సర్వ వేదాల యొక్క సారము నన్ను అర్థం చేసుకోవడమే, వేదాల యొక్క సృష్టికర్తను నేనే, వేదాలను ఎరిగిన వాడను నేనే అంటూ భగవంతుడు చెప్పినటువంటి అంశాన్ని చూస్తాం. ఆయన చెప్తారు అక్కడ 15వ అధ్యాయంలోని 15వ శ్లోకంలో, సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్ జ్ఞానమపోహనం చ వేదైచ రహమేవ వేద్యో వేదాంత కృత్ విదేవ చాహం అంటూ చెప్పబడుతూ ఉంటుంది. నేను ప్రతి ఒక్కరి హృదయంలో ఆసీనుడై ఉన్నాను, నా నుండే జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు కలుగుతున్నాయి. వేదాల అన్నింటి ద్వారా నేనే తెలియదగిన వాడిని, నిజానికి నేనే వేదాంతకర్తను అంటూ ఆ భగవంతుడు తెలియచేసినటువంటి అంశాన్ని మనము అక్కడ చూస్తాం. 15వ అధ్యాయంలో వస్తూ ఉంటుంది. సో కనుక ఆ విధంగా మరి మనకి ఆ సమస్తానికి మూలమైనటువంటి ఆ భగవంతుణ్ణి, సర్వకారణ కారకుడైనటువంటి ఆ భగవంతుడు, ఆదిదేవుడు, సమస్తానికి ఆది కారణమైనటువంటి ఆదిదేవుడు, ఆది విష్ణువు అని చెప్తారు శ్రీకృష్ణ భగవాన్. ఆ శ్రీకృష్ణ భగవానుని తెలుసుకోవడమే వేదాల యొక్క ముఖ్య ఉద్దేశ్యము. మరి ఆత్మానుభూతి అంటే ఆ శ్రీకృష్ణుడితో ఆత్మకు, మనకి అతనితో మనిషికి ఉన్నటువంటి సంబంధాన్ని, నిత్యమైనటువంటి సంబంధాన్ని అర్థం చేసుకోవడం, ఆయన యొక్క దాసుడిగా ఆయనకు సేవ చేస్తూ ఉండాలి అనేటువంటి అంశాన్ని మనం తెలుసుకునేటువంటిది. ఎందుకంటే భగవంతుడు చెప్తారు, మమైవాంశో జీవలోకే అంటూ చెప్తారు. మరి ప్రతి జీవుడు ఆయన యొక్క భిన్న అంశాలుగా ఉన్నటువంటిది. సో కనుక మరి మనము ఒప్పుకున్నా ఒప్పుకోకపోయినా మనకి ఆ భగవంతుడితో సంబంధము ఉన్నటువంటిది. మనం భక్తిలో నిమగ్నమైన వాడికైనా, నిమగ్నం కాని వాడికైనా ఆ భగవంతుడితో సంబంధం ఉండేటువంటిది. నేను ఎలాగైతే తల్లిదండ్రులతో తల్లిదండ్రులు పిల్లల్ని వదిలివేసినంత మాత్రాన వారి యొక్క సంబంధం వదిలిపోదు, వారికి ఉండేటువంటి సంబంధం ఆ విధంగానే ఉంటుంది. సో మరి ప్రపితామహుడు, ఆది బీజం, ఈ జీవులన్నిటికీ కూడా బీజ ప్రదాత అయినటువంటి భగవంతుడితో ప్రతి జీవుడికి కూడా అది స్థావర జంగమాలలో ఏదైనా ఆ భగవంతునితో సంబంధాన్ని కలిగి ఉన్నటువంటివేగానే మనము ఇక్కడ తెలుసుకోవలసినటువంటిది. అలాగే మరొక ముఖ్యమైనటువంటి అంశము మనకి భగవద్గీతలో చెప్పబడేటువంటి మరొక ముఖ్యమైనటువంటి శ్లోకాన్ని కూడా మనం ఇక్కడ చూస్తే, ఇది చాలా చోట్ల కార్పొరేట్ సంస్థలలో కూడా మనకి మోటివేటివ్ లెక్చర్స్ లో చెప్పబడుతూ ఉండేటువంటిది. అంటే ఆధ్యాత్మికంగా కాకుండా భౌతిక విధానాలలో కూడా వాడబడేటువంటి శ్లోకం. కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మ ఫల హేతుర్భూ
మాతే సగ్నోస్త్వ కర్మణి. సో మరి ఇక్కడ చెప్తున్నట్టు కర్మణి అంటే విద్యుక్త ధర్మముల యందు, మన యొక్క విద్యుక్త ధర్మాల యందు ఏవా అంటే కర్మని ఏవా, కర్మణ్యేవా అధికార అంటే విద్యుక్త ధర్మములను మనము ఆచరించడం అందే మనకు కర్మ అంటే అధికారం ఉన్నది అని చెప్తున్నారు. అంటే మన యొక్క విద్యుక్త ధర్మాలను నిర్వర్తించుట ఎందే మనకి అధికారము కలదు అని చెప్తున్నారు. ఇక్కడ విద్యుక్త ధర్మమును నిర్వర్తించుట ఎందే నీకు అధికారం కలదు, కానీ కర్మఫలముల యందు కాదు. అంతే కదా, మనము మన ప్రయత్నంగా మనం చేయవలసినటువంటిది. ఇప్పుడు ఒక విద్యార్థి ఉన్నాడు అనుకోండి, పరీక్షకు ప్రిపేర్ అవ్వడం అతని బాధ్యత. ఆ పరీక్షలో ఎన్ని మార్కులు వేసుకోవాలనేటువంటిది అతను ఉండదు, మార్కులు వేసేవాడు వేరే ఉంటాడు. కానీ ఆ మార్కులు వచ్చే విధంగా మనం ప్రయత్నం చేయాలి. నేను మార్కులు వేసుకోవట్లేదు కదా అని చెప్పేసి మరి నేను ఎందుకు రాయాలి పరీక్ష అని అనుకోవడం కాదు. అందుకని ఇక్కడ చెప్తున్నాను, మనం ఏదైనా ఒక బిజినెస్ ప్రారంభించినా, ఒక ఏదైనా చేస్తూ ఉన్నా ఈ భౌతిక జగత్తులో మన ప్రయత్నంగా మనం ప్రయత్నం చేయాలి. సో అందుకే విద్యుక్త ధర్మాన్ని నిర్వర్తించుట ఎందే నీకు అధికారం కలదు అంటే ఇక్కడ అర్జునుడికి క్షత్రియుడిగా అతని యొక్క ధర్మాన్ని నిర్వర్తించడం, ఆ ధర్మంలో నీవు యుద్ధంలో గెలుస్తావా గెలవా అనే తర్వాత విషయం. మేము గెలిస్తే మంచిదా లేదా వాడు గెలుస్తారా అనేటువంటి తర్వాత విషయం. నీకు అవకాశం లభించింది, క్షత్రియుడిగా నీవు యుద్ధం చేయవలసినటువంటి పరిస్థితి. కాబట్టి నీ ధర్మమైనటువంటి నీ యొక్క విద్యుత్ ధర్మాన్ని నీవు నిర్వర్తించడమే నీకు ఉన్నటువంటి అధికారం. అంతేగాని ఆ కర్మ ఫలాల యందు నీకు అధికారం లేదు. మరి నాకు కర్మ ఫలాలపైన అధికారం లేకపోతే నాకెందుకు ఈ కర్మ అని అలా అని చెప్పేసి నీ కర్మ ఫలాలకు నీవే కారణమని ఎన్నడూ కూడా భావించకు. అలాగుననే ఆ విద్యుక్త ధర్మమును వీడుట ఎందు ఆసక్తుడవు కూడా కావద్దు అంటూ చెప్తున్నారు. సో కాబట్టి మన యొక్క విద్యుక్త ధర్మాలు, దుష్కర్మలు, అకర్మలు అంటూ కర్మలు 3 రకాలుగా మనకు ఉన్నటువంటివి. సాధారణమైనటువంటి కర్మలు అంటే శాస్త్ర సంబంధంగా శాస్త్రయుక్తంగా ఉన్నటువంటి ధర్మాలను మనకి చెప్తుంటారు. అలాగే దుష్కర్మలు అంటే అవి శాస్త్రాలకు విరుద్ధంగా ఉండేటువంటి. అకర్మలు అంటే మనకి భగవత్ సంబంధంలో చేసేటువంటి కర్మ. సో ఆ విధంగా 3 రకాలైనటువంటి కర్మలు మన యొక్క గుణాలను అనుసరించి వారికి విద్యుక్త ధర్మాలు ఉంటాయి అని చెప్తారు. సో అదే మానవ సమాజంలో ఉన్నటువంటి వర్ణాశ్రమ విధానం. వర్ణాలు వాళ్ళ యొక్క గుణాలను అనుసరించి బ్రాహ్మణుడిగా ఉండడమా, గుణాన్ని అనుసరించి క్షత్రియుడిగా ఉండడమా, గుణాన్ని అనుసరించి వైశ్యుల లేదా శూద్రుల అనేటువంటిది వారి యొక్క ఆ గుణాన్ని, వారి యొక్క కర్మలు చేసేటువంటి వాటిని బట్టే వాళ్ళని ఆ విధంగా వర్గీకరించడం. అందుకే చాతుర్వర్ణం మయా సృష్ట అని చెప్పినటువంటి దాంట్లో 4 వర్ణాలు ఆయన చేత ఏర్పాటు చేయబడినప్పటికీ కూడా అది మరి వారి వారి యొక్క గుణాలను వారు చేస్తూ ఉన్నటువంటి వాటిని బట్టే చెప్పబడుతూ ఉన్నటువంటిది. సో కనుక మనకి మరి ప్రామాణికమైనటువంటి అనుమతి లేకుండా వనరించేటువంటి కర్మలు ఏవైతే ఉంటాయో, అంటే మన యొక్క గుణాన్ని అనుసరించి మనకి విధించబడినటువంటి కర్మలే విద్యుక్త ధర్మాలు. ఇంతకుముందు శ్రీకృష్ణ భగవానుల వారు అర్జున్కి వివరించినటువంటి అంశాలు మనం చూసామని. సో కనుక మనుజుని గుణాన్ని అనుసరించి ఉన్నటువంటి ధర్మాలే విద్యుక్త ధర్మాలు. అలా మరి ఒక ప్రామాణికత అంటూ లేకుండా చేయబడేటువంటివి అంటే శాస్త్ర సంస్థలో సూచించబడనివి ఏవైతే ఉన్నాయో అవి చేస్తే అవి దుష్కర్మలుగా అవుతుంటాయని చెప్తారు. వికర్మలు అని చెప్తారు. దుష్కర్మలు అంటే వికర్మలు. మరి ఆ విద్యుక్త ధర్మమును సాధారణంగా అంటే అది భగవత్ సంబంధంలో చేసినట్లే చేయకుండా ఉన్నట్లే అవుతుందని చెప్తారు. అది అకర్మ.
సో అంటే ప్రతి ఒక్కడు కూడా తన యొక్క ఆసక్తిని అనుసరించి ఏదో ఒక కర్మను చేస్తూనే ఉండాలి అనేటువంటిది ఇక్కడ కృష్ణ భగవాన్ వారు చెప్తూ ఉన్నారు. సో మరి కాబట్టి ఆ ఫలమునందు ఆసక్తిని గొనక, అంటే యుద్ధం చేస్తే యుద్ధంలో నేను గెలుస్తామా వాళ్ళు గెలుస్తామా అనేటువంటిది అవసరం లేదు. నీ యొక్క విధిగా నువ్వు చేయవలసినటువంటి యుద్ధాన్ని నీవు యుద్ధం చెయ్యమని చెప్తున్నారు. ఒకవేళ యుద్ధంలో పాల్గొనకపోవటము అది మళ్ళీ తన యొక్క ధర్మాల నుండి విడిపడినట్టు అవుతుంది. సో కనుక అది మనిషికి ఎప్పుడు కూడా ముక్తి పదానికి అది సమ్మతించదు అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు, యోగస్థ కురు కర్మాణి సంగం త్యక్త్వా ధనంజయ సిద్ధ్య సిద్ధ్యో సమో భూత్వా సమత్వం యోగ ఉచ్యతే. సో ఇంకా చెప్తున్నారు, కాబట్టి ఓ అర్జున, జయాపజయముల యందు ఆసక్తిని విడనాడి సమబుద్ధితో నీ యొక్క విద్యుక్త ధర్మాన్ని నీవు నిర్వర్తించు. అట్టి సమభావమే యోగము అనబడుతుంది. ఇక్కడ అర్జున్ని యోగం నందు వర్తించమని చెప్తూ ఉన్నటువంటిది. మరి ఆ ఇంద్రియాలను అదుపు చేసుకొని, ఇంద్రియాలను నియంత్రించుకొని భగవంతుని యందు మన మనస్సుని సంలగ్నం చేసుకునేటువంటి విధానమే యోగము అని చెప్తూ ఉంటుంటారు. అనేక రకాలైనటువంటి యోగ విధానాలు ఉన్నాయి. కానీ వాస్తవానికి ఇప్పుడు భౌతిక జగత్తులో మనం చెప్పబడుతున్నటువంటిది ఇవి కాదు. యోగము అనేటువంటిది భగవంతుని, మనకి 6వ అధ్యాయంలో కూడా వస్తుంది. సో మనము ఆ నిరంతరము ఈ మనల్ని కలవరపెట్టేటువంటి, మోహానికి గురి చేసేటువంటి ఆ ఇంద్రియాలను నిగ్రహించుకొని మనసుని ఆ భగవంతుని పైన సంలగ్నము చెయ్యడమే, ఆ పరబ్రహ్మం పైన, ఆ పరమాత్ముని పైన సంలగ్నము చెయ్యడమే యోగము అని చెప్తున్నారు. మరి ఇక్కడ యోగంలో ఆ పరబ్రహ్మము లేదా పరమాత్మ అంటే భగవంతుడు. సో మరి అర్జునుడికి ఇక్కడ సాక్షాత్తు ఆ భగవంతుడే యుద్ధం చేయమని చెప్తూ ఉన్నటువంటిది కనుక అతడు తన యొక్క ధర్మమైనటువంటి ఆ యుద్ధాన్ని ఫలితాలతో సంబంధం లేకుండా, లాభమా లేదా జయమా అనేటువంటివి సంబంధించిందంతా కూడా భగవంతునికి సంబంధించినటువంటి, మనకు కాదు. మన ధర్మం మనం చేయవలసినటువంటి పనులను మనం చేయాలి. విద్యార్థిగా మనం చదువుకోవాలి. యుక్త వయసులో బ్రహ్మచారిగా మనకు ఉన్నటువంటి, గృహస్థగా గృహస్థ ధర్మాన్ని, అలా మన యొక్క ధర్మాలను మనము నిర్వర్తిస్తూ ఉండాలి. అది కూడా ఆ కృష్ణ సంబంధమైనటువంటి, కృష్ణుడి యొక్క ఆదేశాలను అనుసరిస్తూ. ఎందుకంటే ఎలాగైతే ఒక కుటుంబ వ్యవస్థలో తండ్రి ఆదేశాలను పాటిస్తూ మనం ఉండాలో, మరి జీవన విధానంలో మానవాళికి, ప్రతి జీవుడికి కూడా, ఈ సృష్టిలో ఉండేటువంటి అన్నిటికీ కూడా నిజమైన సంబంధం ఉన్నటువంటిది ఆ భగవంతుడితో ఆధ్యాత్మికమైనటువంటి సంబంధం. అది మరిచి భౌతిక జగత్తులో మాయలో ఉండి మనము ఈ ద్వంద్వాలకు కారణమవుతూ ఉన్నటువంటిది. సో కనుకనే ఆ భగవంతుని ఆదేశానుసారము పనిచేయమని మనకి ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే అర్జునుడు క్షత్రియుడు కనుక మరి అతని యొక్క వర్ణాశ్రమ ధర్మాన్ని అనుసరించి ఆ విష్ణు ప్రీతి అర్థము మరి అతన్ని యుద్ధం చేయమని చెప్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తారు ఆయన, ఓ ధనంజయ, భక్తి యోగము ద్వారా సమస్త దుష్ట కార్యాలను దూరం చేసి ఆ భావనలో భగవంతుణ్ణి శరణుజొచ్చుము. తమ కర్మ ఫలాలను భోగింపగోరేటువంటి వారు లోబులు. అంటే తమ కర్మ ఫలాలను తామే భోగించాలి అనే భావనలో ఉండేటువంటి వాడు లోబులు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తారు, భగవంతుని యొక్క సేవలో నిమగ్నమైనటువంటి వ్యక్తి ఈ జన్మలోనే శుభ ఫలాలను, అశుభ ఫలాలను రెండింటి నుండి కూడా విముక్తుడవుతాడు. కనుక సకల కర్మలలో నేర్పు అయినటువంటి యోగం కొరకే ప్రయత్నం చేయి.
అంటే ఎందుకంటే మనము ఈ భౌతిక జగత్తులో ఈ సృష్టిలో ఎన్నెన్నో జన్మలు పొందుతూ అనంతకాలం నుండి నానా రకాలైనటువంటి శుభ అశుభ కర్మ ఫలాలను పోగు చేసుకుంటూ ఉన్నటువంటి మనం ఆ భగవంతుని కృప ద్వారా ఎన్నెన్నో జన్మలలో చేసుకుంటూ వచ్చినటువంటి ఏదో ఒక అనుగ్రహం ద్వారా చివరికి మానవ జన్మ లభిస్తూ ఉన్నటువంటి సో మరి ఈ మానవ జన్మ మనకి మహోన్నతమైనటువంటి అవకాశం అని చెప్తారు తిరిగి మన భగవద్ధామాన్ని చేరుకోవడానికి. సో కనుక మనలో ఉన్నటువంటి ఆ చైతన్యాన్ని మేల్కొల్పుకొని మనలో ప్రతి ఒక్కళ్ళు కూడా అంతర్గతంగా సుప్తావస్థలో ఆ కృష్ణ చైతన్యం మనలో ఉండేటువంటి చైతన్యాన్ని మేల్కొల్పుకొని ఆ భగవంతుడితో మనకున్నటువంటి సంబంధాన్ని కనెక్షన్ని తిరిగి పునరుద్ధరించుకొని ఈ జన్మలోనే ఆ అజ్ఞానము నుండి బయటపడి భగవద్గీత భాగవతం వంటి ఉపదేశాలను వింటూ ఆ శ్రీకృష్ణ భగవానుడికి శరణాగతులై ఉన్నప్పుడు మనకి ఈ కృష్ణ చైతన్యంలో ఎన్నెన్నో జన్మలలో పోగు చేసుకున్నటువంటి కుప్పలుగా కొండలుగా పెరిగినటువంటి ఆ కర్మ ఫలాలన్నింటినీ కూడా మంచు కొండలలాగా కరిగించగలిగేటువంటి ఇది ఆ కృష్ణ చైతన్యంలో నిమగ్నమై ఉండడం. సో దానికి ఈ కలియుగంలో పరమపాప నాశని అయినటువంటి ఆ హరినామము ఒక్కటే. అదే కేవలం హరినామైవ కేవలం అని చెప్తూ ఉంటుంటారు. అదే హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణం చేయడం వల్ల మనలో ఉన్నటువంటి ఆ హృదయ మాలిన్యము క్రమంగా రోజు కూడా చేస్తూ ఉంటే ఏదైనా చూడండి, మనం ఏదో నెల రోజులకు ఒకసారి ఒక వస్తువును శుభ్రపరుస్తున్నాం అనుకోండి, అంత ఇదిగా ఉండదు. రోజు చేస్తూ ఉంటే నీట్గా కనిపిస్తూ ఉంటుంటుంది. సో కనుక రోజు ఆ భగవన్నామ స్మరణ వారానికి ఒకసారి చేద్దాంలే, లేదా ఆదివారం టెంపుల్కి వెళ్ళిన రోజే చేద్దాంలే అనేటువంటి భావనలో ఉండేవాళ్ళు చాలా మంది చూస్తూ ఉంటుంటాం. కానీ అది సరైనటువంటిది కాదు. నిరంతరము ఎంత వీలైతే అంత ఎక్కువగా భగవన్నామ స్మరణలో నిమగ్నమై ఉండాలి అనేది మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో కనుక మరి చెప్పి ఇంకా చెప్తూ ఉన్నారు ఆయన, ఆ విధంగా భగవానుని భక్తియుత సేవలో నెలకొనడం ద్వారా మహర్షులు లేదా భక్తులు ఈ భౌతిక జగత్తులో కర్మ ఫలాల నుండి తమను ముక్తులు చేసుకుంటారు. ఈ రకంగా వారు జన్మ మృత్యు చక్రం నుండి విడుదల పొంది భగవద్ధామాన్ని చేరుకోవడం ద్వారా ఆ దుఃఖ రాహిత్యమైనటువంటి స్థితిని పొందుతారు, అంటే ముక్త జీవులు అవుతారు అంటూ చెప్తున్నారు. సో మరి ఈ స్థితి అంతా పొందడానికి ఇంకా చెప్తారు ఆయన, ఓ అర్జున, నీ బుద్ధి దట్టమైనటువంటి మోహారణ్యాన్ని దాటినప్పుడు నువ్వు వినినటువంటి దాని పట్ల, వినవలసిన దాని పట్ల ఉపేక్షితుడు అవుతావు అంటూ చెప్పి, ఇక ఏ విధంగా ఈ గుణాలకు అతీతులను కావాలనో ఆ అతీతుడైనటువంటి వాడి యొక్క స్థితి ఏ విధంగా ఉంటుందో ఆయన ఆ విధంగా చెప్తూ ఉంటే అర్జునుడు అడిగేటువంటి ప్రశ్న, తద్వారా మళ్ళీ మిగిలినటువంటి అంశాలు ఇంకా చెప్తారు ఆయన, ఎప్పుడు నీ మనసు వేదాల యొక్క అలంకృతమైనటువంటి వాక్కుల చేత ఏమాత్రం కలత చెందకుండా ఉంటుందో అప్పుడు అది సమాధి స్థితి అని చెప్పబడుతుంది. అదే దివ్య చైతన్యాన్ని చేరినటువంటి వాడు, అంటే స్థితప్రజ్ఞుడు అని చెప్తారు. ఆ స్థితప్రజ్ఞుడు గురించి అర్జునుడు అడగడము, దానికి సమాధానాలుగా భగవంతుడు చెప్పేటువంటి అంశాలను రేపటి క్లాసులో చూద్దాం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి